우리 가장 행복한 그날 첫눈처럼 네게 사랑했기 때문아 사랑했기 때문아 깊은 다랑에 빠진 중반 방장님 아 잘 들었습니다 이 노래는 처음부터 잘못됐습니다 안녕하세요 아 예 알겠습니다 네네 반갑습니다 멜로망스의 선물을 이런식으로 부르는거는 본질부터가 잘못됐다는 얘기입니다 본질을 보여주시죠 나에게만 준비된 선물 같아 자금만 모든게 커져만가 항상 평범했던 일 상도 특별해지는 이 순간 이렇게 보면 와 바이브레이션 죽여버린다 자 선곡해 주시죠 10cm의 스토커 아니요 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 엿같은 선곡하지 마시구요 엿같은건 님얼굴이구요 엿같은건 님얼굴이구요 엿같은건 님인생이구요 첫눈처럼 가겠다 개인적으로 좋다 생각하는데 네 조용해주시구요 님이 뭔데요 아 듣기 싫어서요 된장찌개 듣고싶다 아 닥치세요 진짜 된장찌개 먹으시구요 당신은 된장찌개 해주는 사람 없잖아요 하하하하 하하하하 뭐가 좋을까 첫눈처럼 너희가겠다 가시죠 네 갈게요 널 품기 전 알지 못했다 내 머문 세상 이토록 찬란한 것을 작은 숨결로 닿은 사람 겁없이 나를 불러준 사람 이렇게 어리버리 까세요 아 시발 진짜 고맙다 너를 지켜보고 설레고 우습게 질투도 했던 평범한 모든 한 번쯤은 행복하고 싶었던 바람 너까지 울게 만들었을까 모두 잊고 살아가라 내가 널 찾을 테니 네 숨결 다시 나를 부를 때 잊지 않겠다 너를 지켜보고 설레고 우습게 질투도 했던 우습게 질투도 했던 네가 준 모든 순간들을 언젠가 만날 우리 가장 행복하 그날 첫눈처럼 내가 가 가겠다 선곡 해주시면 될 것 같아요 너를 위해 가시죠 아 그 임재범씨 노래 말하는건가요? 예예예 알겠습니다 가시죠 할게요 어쩜 우린 복잡한 인연에 서로 엉켜있는 사람인가 나는 매일 내게 갚지도 못할 만큼만은 빚을 지고 있어 연인처럼 연인처럼 때론 남남처럼 계속 살아가 계속 살아가도 괜찮은 걸까 그렇게도 많은 잘못과 잦은 이별에도 항상 거기 있는 너 날 날 세상에서 제대로 살게 해줄 유일한 사람이 너란 걸 알아 나 나 후회 없이 살아가기 위해 너를 붙잡아야 할 테지만 내 내 거친 생각과 불안한 눈빛과 그걸 지켜보는 너 그건 아마도 와 전쟁같은 사랑 난 위험하니까 사랑하니까 나 너에게서 떠나 줄 거야 날 세상에서 제대로 살게 해줄 유일한 사람이 너란 걸 알아 나 후회 없이 살아가기 위해 너를 붙잡아야 할 테지만 내 거친 생각 와 불안한 눈빛과 그걸 지켜보는 너 패스 그건 애마도 전쟁같은 사랑 난 위험하니까 가 사랑하니까 너에게서 떠나 줄 거야 워 워 워 너를 위해 떠날 거야 고맙고요 왜 자꾸 노래에 막타를 치세요 길 따라오시네요 자 다음 곡도 선고 가실게요 벨로망스의 좋은 날 어떤가요? 아니요 천년의 사랑가요 님도 안 되잖아요 저 갈 수 있는데? 갈 수 있다고요? 예 제가 봤는데 박완규씨 천년의 사랑 맞죠? 예예예 갑시다 이대로 널 보낼 수는 없다고 밤을 새워 간절히 기도했지만 더 이상 널 사랑할 수 없다면 차라리 나도 데려가 내 마지막 소원을 하늘이 빛내 물은 처져버린대도 불꽃처럼 꺼지지 않는 사랑으로 영원히 난 가슴속에 차오를 테니 나를 위해서 눈물도 참아야 했던 그동안에 난 얼마나 힘이 되어오럽네 천년이 가로 난 너를 잊을 수 없어 사랑했기 때문에 내 마지막 소원을 하늘이 끝내 물은 처져버린대도 불꽃처럼 꺼지지 않는 사랑으로 영원히 난 가슴속에 타오를 테니 나를 위해서 눈물도 참아야 했던 그동안에 넌 얼마나 힘이 되어오네 나를 위해서 눈물도 참아야 했던 그동안에 천년이 가도 천년이 가도 난 너를 잊을 수 없어 사랑했기 때문에 나를 위해서 그동안에 나를 위해서 눈물도 참아야 했던 그동안에 넌 얼마나 힘이 들었니 천년이 가도 난 너를 잊을 수 없어 사랑했기 때문에 눈에 사랑했기때문에 와 나홀미 용각상 지켜네 아 용각상 지켜네 아우 너무 잘 들었습니다 자 제가 총대 제대로 맺고요 자 다음 곡도 송곡해 주세요 아이고 노래 막탈을 치십니까 제물이 아닙니까 확실히 내야죠 자 또 송곡해 주세요 행복하지 말아요 갑시다 아 좋다 아 제가 굉장히 즐겨들었던 곡인데요 엠씨더맥스 행복하지마 행복하지 말아요 자 구독도 하시네 행복하지 말아기 가시죠 아 잠깐만 뭐였지 처음에 제가 알려드릴게요 왜 이리도 왜 이리도 이 세상에 이별이 많은지 왜 사랑이 힘든 건지 난 궁금했었죠 여기를 모르겠어요 나 이제 나 이제 또 다시 묻고 있죠 어떻게 견디는지 이 많은 슬픔 이 많은 슬픔 끝나긴 하는지 괜찮아요 다 그렇듯 이러다 말겠죠 이 가슴도 이 눈물도 다 가라앉겠죠 더 하늘 수록 부서져 버릴 더 하늘 수록 부서져 버릴 우리를 알고 있죠 보내는 일이 사랑이라는 걸 사랑해 사랑해 말해줄 시간이 아직도 많을 줄 알았죠 한 번 더 하시죠 언젠가 누군가 그대를 가져갈 그 사랑 그대를 가져갈 그 사랑 죽을 때마다 눈물이 흘러와 사는 게 사는 것이 아니죠 사랑하지 마요 내가 아니면 누구와도 영원할 수 없어요 그대를 그곳에 두고 온 것 그곳만 기억하면 찾을 수 있죠 잠시 멈춰있는 사랑인 거죠 괜찮아요 웃어요 하루에도 나 몇 번씩 마음이 바뀌죠 또 버리고 주워 담고 오늘도 그래요 꼭 좋은 사람 만날 거라고 말하는 나였지만 나의 가슴은 그댈 잡고 있죠 사랑해 사랑해 나에게 말해줄 그대의 목소리 이젠 들을 수 없겠죠 조금만 잠시만 머물다 올 것을 그대의 곁에 있는 그 사람도 하나요 패스 아니 하세요 행복하지 마요 행복하려면 사랑한 날 잊혀야 하잖아 가시가 바뀐 듯 숨 쉴 때 마다 눈물이 흘러와 자는 게 사는 것이 아니죠 사랑하지 마요 내가 아니면 누구도 누구도 영원할 수 없어 그대를 그곳에 두고 온 것 그것만 기억하면 찾을 수 있죠 잠시 멈춰있는 사랑인 거죠 괜찮아요 웃어요 민처님 자꾸 뺏으려고 하세요? 아우 정말 잘 들었습니다 욕심쟁이시네 노래를 잘 들으신다고 무시하면 안 되죠 알겠습니다 네 또 다음 곡 이제 선곡해 주시죠 너무 잘 들었고요 여러분들 신촌을 못 가 가시죠 어? 좋다 만약에 말해 어떻습니까? 갑자기? 아니 신촌을 못 가 한 대잖아 신촌을 못 가 하고 그거 할게요 그럼 니들끼리 해라 그럼 니들끼리 해 그만해 이제 약발방 그만해 야 그래도 두 카트 건지지 않았냐 오늘 노래 막타충이랑 아까 있던 그 방 방창 대변해주는 방 여기까지 하자 이들끼리 해라 하아 이어 부르기 재밌는데 아이 그만해 이제 딱 두 카트